예, 오늘은 안양예고 밑에 있는 옛날 전통 장작구이 통닭인데요. 전기구이처럼 이렇게 하는 통닭인데 굉장히 유명한 집이 있습니다. 할아버지 장작구이. 한번 가볼까요? 예. 안양예고 바로 밑에 있습니다. 장작이 어마어마하게 쌓였어요. 이게 얼마나 하는 건가요? 1시간 정도? 1시간 반. 네. 아, 1시간 반 정도요. 아, 기름기가 아주 쪽 빠지겠네요. 예. 기름이 쭉 빠져서 껍데기가 조개가. 아, 그러니까요. 야, 진짜 맛있겠네요. 이거 안양예고 학생들 많이 오겠네요. 학생들 못 잡되니까. 처음 오셨어요? 어디서 예. 오셨어요? 아, 소개받고 왔습니다. 아, 예. 닭은 여기에서 먹어야 된다고 동생이 얘기를 해주더라고요. 아, 그러게요. 기름기가 지금 전기로 하는 거하고는 좀 많이 다르잖아요. 네. 제가 살이 부드러워. 그러게요. 이제 유튜브에 올릴 건데 괜찮을까요? 요즘에 많이 오네. 유튜브 많이 찍어봐. 그쵸? 예. 저도 따로 한번 해가지고. 하시는 거야? 예. 아, 여기서 장사하신 지 오래되셨나봐요. 네, 오래됐어요. 잘 익어 하고 있네요. 맛있겠다. 진짜 기름기가 어우, 쫙 빠졌네, 쫙 빠졌어. 장작구이. 아, 이 소스에 해가지고. 아, 이건 또 소주를 못 잡죠. 아, 이 찹쌀. 찹쌀 안에 맛있네, 지금, 찹쌀. 여러 가지 지금 대추하고 네. 인삼, 여기 인삼도 있고 많이 들어가 있네 지금. 아, 이거 똥집 이걸 먹어야 되는 건데 이걸 먹어야 지금 닭 한 마리 먹는 건데. 이게 뭐예요? 먹을래? 똥집. 나 이거 안 먹어. 먹어. 안 먹어요. 이거 진짜 맛있어. 안 먹을까? 잡아줘 그럼. 여기가 아주 정말 맛있네. 바삭바삭하니 지금 잘 익었어.